안녕하세요. 반갑습니다. 박시연입니다. 오늘은 제가 저희 아시는 농협방에서 예쁜 사계장미랑 그리고 카네이션을 구매를 했습니다. 보시는 요 이제 사계장미 같은 경우에는 민지장미다 보니까 온도만 맞다 그러면은 사시사철 꽃을 피울 수가 있고요. 보시는 카네이션 같은 경우에도 똑같이 온도만 맞으면은 사시사철 꽃을 피웁니다. 보시는 것처럼 이제 물 같은 경우에는 조건에 따라서 키우는 환경에 따라서 약간씩은 차이가 나지만 겉흙이 말랐을 때 물을 이제 듬뿍 주시면 되는 거고요. 햇빛을 좋아하는 친구고 바람을 좋아하는 친구예요. 그렇기 때문에 모든 하초들이 다 그렇지만 바람과 햇빛과 요 삼박자가 맞다 그러면은 잘 크겠죠. 가습으로 인해서 이제 많이들 이제 편안한 곳으로 보내잖아요. 약간 겉흙이 말랐을 때 그때 이제 물을 이제 충분하게 주면 되고요. 지금 이제 제 같은 경우에는 여기 보시면은 밑에다가 하나 지금 받쳐 놨잖아요. 지금 기본적으로 우리가 이제 상토가 심어져 있는 상태에서 이제 하다 보니까 요 사이에 보시면은 흙이 이게 흡수를 할 수 있는 그런 상태가 아니기 때문에 저면 간수를 했을 경우에는 우리 하초들이 조금 더 싱싱하고 활발하게 잘 클 수가 있고요. 요 지금 보시는 사계장미랑 제가 카네이션을 구매하면서 요 바질은 이제 서비스로 받았는데요. 제가 며칠 전에 이제 가가지고 이제 요거 바질을 주문을 했었는데 오늘 바질이 다 나고 요거 하나가 남았더라고요. 장미도 그렇고. 지금 제가 예외에 바질을 이렇게 보여드리냐면은 바질 같은 경우에는 이제 허브 종류잖아요. 저는 요 바질을 이제 나무처럼 키우고 싶어가지고 이거 주문을 했어요. 보시면은 일반적인 이제 보시면은 이제 줄기가 약간 더 이렇게 단 쪽보다는 좀 통통하죠. 그래서 제가 여기 스트롱도 좀 큰 사이즈 주문을 해가지고 이제 가지고 왔어요. 이게 이제 요 사이를 이제 칼로 이제 이렇게 잘라가지고 끼워가지고 나무처럼 키우기 위해서. 그러면 이제 กิ่가지 사이에서 이제 되게 많은 이제 잎들이 나오겠죠. 그거는 이제 신경을 써서 좀 잘라주시면 되고요. 제가 한 일주일 전에 저희 집에서 이제 요거 하나 이제 아이고 이끼볼이죠. 이끼볼 요렇게 해서 제가 하나 만들어 놨어요. 만들어 놔가지고 이게 이제 청량금 청량금 같은 경우에도 제가 나무처럼 만들기 위해 가지고 보시는 것처럼 이렇게 이제 스트롱이죠. 스트롱을 가지고 요렇게 해서 이제 지지대를 만들어 줬어요. 그렇게 해서 열매가 열리면 이제 되게 예쁘겠죠. 그래서 우리 바질 같은 경우에도 그런 식으로 해서 제가 이제 나무로 키울 거고요. 민트 종류라든지 이런 허브가 종류 같은 경우에는 햇빛을 되게 좋아합니다. 그리고 바람도 좋아하고 물도 좋아하고 그렇지만 이제 겉흙이 바짝 말랐을 때 물을 주시면 되고요. 요렇게 이제 물들이 조금 모자란다 그러면 얘들의 잎이 이렇게 조금씩 처져요. 얘보다 더 많이 처지겠죠. 그럴 경우에는 물을 이제 전면 간수를 해서 물을 주시면 더욱더 좋습니다. 감사합니다.